좋은 기분으로 아침을 맞이하여 감사합니다. 오늘도 건강하게 아침 루틴을 지켜나갈 수 있어 감사합니다. 매일 아침에 소소한 기쁨을 느낄 수 있어 고맙고 감사합니다. 어느덧 한 해의 반을 빠르게 지나온 것 같아 감사합니다. 덤덤이 체감하고 경험할 수 있는 요즘에 감사합니다. 이번 주 일과를 꾸준히 진행할 수 있어 감사합니다. 먼저 예측하고 판단하지 않고 지금에 온전히 반응할 수 있어 감사합니다. 요즘 새로운 시야에서 여러 관점으로 판단할 수 있어 감사합니다. 매일 건강을 돌보고 마음도 케어 할 수 있는 여유가 있어 언제나 감사합니다. 오늘도 이렇게 평온한 하루를 마무리합니다. 고맙습니다. 감사합니다. 축하합니다. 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 다음 영상에서 만나요